నమస్కారం. జేఆర్ పొలిటికల్ ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. పోయిన సంవత్సరం ఇప్పుడు మనం ఉన్న ముఖ్యమంత్రి గారు నారా చంద్రబాబు నాయుడు గారు ఏమని చెప్పారంటే, తిరుపతి లడ్డూలో కల్తీ జరిగింది, ఆ కల్తీ నెయ్యిలో యానిమల్స్ కలిసినాయి, పందికోవు గోకోవు కలిసింది, గత వైసీపీ ప్రభుత్వం కలిపి దాన్ని ఇలా చేశారని చెప్పారు. కానీ నేను సిట్ ఏం చేసిందంటే, కోర్టు సిట్లు దర్యాప్తు చేసిన తర్వాత దాంట్లో ఏ కల్తీ జరగలేదని చెప్పారు. కోర్టు నిర్ధారించింది. దీనికి వైసీపీ వాళ్ళు బాగా ట్రోల్ చేసుకుంటున్నారు. మరి సమాధానం చంద్రబాబు నాయుడు గారు చెప్తారా లేక వైసీపీ వాళ్ళు చెప్తారా చెప్పండి. హిందువుల మనోభావాలు బాగా దెబ్బతిన్నాయి, హిందువులు బాగా డిస్ట్రెస్లోకి వెళ్ళిపోయారు. అది నిజమా అబద్ధమని. నమస్తే.